세탁기가 있네요? 말하자면 테스트실이에요. 속옷은 자주 입고 자주 빠는 아이템이기 때문에 저희가 세탁 테스트를 하고 있습니다. 세탁 테스트를 해서 개선점이나 수정해야 될 부분들을 체크하고 있습니다. 같은 제품을 50회 이상 세탁해보고 내구성을 실험한다는 고수. 이렇게 휙휙 돌려보는데도 이유가 있다는데요. 어떻게 빨래 잘 됐어요? 네, 잘 됐어요. 저희 거 같은 경우는 패드가 붙어 있어서 움직이질 않아서 빨래해도 그대로입니다. 이런 노력 덕분에 고수가 만든 속옷은 디자인 등록까지 했답니다.